హైదరాబాద్ ఒక్కసారిగా వాతావరణం మారిపోయింది. సాయంత్రం నుండి పలు ప్రాంతాల్లో భారీ వర్షం కురుస్తోంది. నగరంలో మియాపూర్, చందానగర్, మాదాపూర్, గచ్చిబౌలి ప్రాంతాల్లో ఈదురుగాలులతో కూడిన వర్షం కురుస్తోంది. అలాగే నాంపల్లి, బషీరాబాద్, సుల్తాన్ బజార్, సైఫాబాద్, అంబర్పేట్, నల్లకుంట, నాచారం, తార్నాక ప్రాంతాల్లో వర్షం పడుతోంది. మరో గంట పాటు భారీ వర్షం ఉంటుందని వాతావరణ శాఖ తెలిపింది. ఒక్కసారిగా కురుస్తూ ఉన్న వర్షంతో పలు ప్రాంతాల్లో భారీగా ట్రాఫిక్ నిలిచిపోయింది. రోడ్లపై వర్షం నీరు నిలిచిపోవడంతో వాహనదారులు అవస్థలు పడుతున్నారు. భారీ వర్షం నేపథ్యంలో పలుచోట్ల విద్యుత్ సరఫరా నిలిచిపోయింది. ప్రస్తుత పరిస్థితుల్లో ప్రజలెవరూ ఇళ్లలో నుంచి బయటకు రావద్దని అధికారులు హెచ్చరించారు.